హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. దిస్ ఈజ్ రాజ్ కుమార్. మీరు చూస్తున్నారు ఆర్కే ఎక్స్క్లూజివ్ ఛానల్. ఈరోజు మనము ఈ వీడియో ద్వారా అంబ్రేన్ 10,000 mAh పవర్ బ్యాంక్ అన్బాక్సింగ్ మరియు రివ్యూ అయితే చూద్దాం. ఎవరైతే ఈ పవర్ బ్యాంక్ని పర్చేజ్ చేయాలనుకుంటారో వారికి మన వీడియో కొంచెమైనా హెల్ప్ అవుతుందనే ఉద్దేశంతో ఈ వీడియో అయితే చేయడం జరిగింది. దీనిని ఫ్లిప్కార్ట్ బిగ్ బిలియన్ డేస్లో అయితే తీసుకున్నాను. నాకు 449 రూపీస్లో అయితే వచ్చింది. ఓకే, ఇప్పుడు మనం లేట్ చేయకుండా ఈ పవర్ బ్యాంక్ని అయితే అన్బాక్సింగ్ చేద్దాం. ఓకే, లెట్స్ గెట్ ఇన్ టు ది వీడియో. ఓకే, అన్బాక్సింగ్ అయితే అయిపోయింది. అన్బాక్సింగ్ అయిపోయిన తర్వాత మనం ఇక్కడ చూసినట్లయితే సేల్స్ ప్యాకేజ్లో మనకు మెయిన్గా ఒక పవర్ బ్యాంక్ అయితే ఇచ్చారు. ఈ పవర్ బ్యాంక్ పైన అంబ్రేన్ లోగో అయితే ఇవ్వడం జరిగింది. అలాగే 10,000 mAh అని మనకు లైట్ ఇండికేషన్స్ అయితే ఇవ్వడం జరిగింది. దీని బ్యాక్ సైడ్ చూసినట్లయితే దీని యొక్క మోడల్, ఇన్పుట్ వోల్టేజ్, అవుట్పుట్ వోల్టేజ్, కెపాసిటీ 10,000 mAh అని ఇచ్చారు. అలాగే మనకు పవర్ బ్యాంక్ యొక్క పౌచ్ కూడా ఇవ్వడం జరిగింది. మనకు ఇందులో ఫ్లాట్ USB కేబుల్ కూడా ఇవ్వడం జరిగింది. కేబుల్ అయితే మంచి క్వాలిటీగానే ఉంది. అలాగే మనకు ఇందులో ఒక యూజర్ మాన్యువల్ ఇచ్చారు. యూజర్ మాన్యువల్తో పాటు బిల్లింగ్ ఇన్వాయిస్ కూడా ఇవ్వడం జరిగింది. ఈ బడ్జెట్లో మనకు 10,000 mAh పవర్ బ్యాంక్ ఒక మంచి ప్రోడక్ట్ అని చెప్పవచ్చు. మళ్ళీ మనకి ఇది మేక్ ఇన్ ఇండియా ప్రోడక్ట్. ఇంతకుముందు ఈ అంబ్రేన్ బ్రాండ్కి సంబంధించిన కేబుల్స్ ఆన్లైన్లో తీసుకొని వాడడం జరిగింది. క్వాలిటీ అయితే బాగానే ఉన్నాయి. అందుకే ఇప్పుడు ఈ పవర్ బ్యాంక్ అయితే తీసుకోవడం జరిగింది. ఛార్జ్ ఫార్వర్డ్, మనకు ఇందులో డ్యూయల్ అవుట్పుట్స్ అయితే ఉన్నాయి. దీనికి ఇన్పుట్ వచ్చేసి మైక్రో USB కేబుల్ ద్వారా మనం ఛార్జింగ్ పెట్టుకోవచ్చు. ఈ ప్రోడక్ట్ యొక్క స్పెసిఫికేషన్స్ మనం ఒకసారి చూసినట్లయితే బ్యాటరీ కెపాసిటీ వచ్చేసి మనకు 10,000 mAh, బ్యాటరీ టైప్ లిథియం పాలిమర్, ఇన్పుట్ వచ్చేసి DC 5V 2.1 amps, అవుట్పుట్ DC 5V 2.4 amps, ఛార్జింగ్ టైం వచ్చేసి అప్ టు 5 to 7 hours అని మనకి ఇందులో మెన్షన్ చేశారు. ఇందులో అవైలబుల్ కలర్స్ వచ్చేసి బ్లాక్ అండ్ బ్లూగా ఉన్నాయి. దీనికి 6 months వారంటీ అయితే ఇచ్చారు. 12V ఫాస్ట్ ఛార్జింగ్, ప్రీమియం డిజైన్, లిథియం పాలిమర్ బ్యాటరీ, మల్టీ లేయర్స్ ఆఫ్ చిప్ సెట్ ప్రొటెక్షన్. ఈ ఫీచర్స్ని అయితే వీళ్ళు హైలైట్ చేస్తున్నారు. మొత్తం మీద పవర్ బ్యాంక్ అయితే ఈ విధంగా స్మార్ట్ లుక్లో స్టైలిష్గా కనిపిస్తుంది. లైట్ వెయిట్గా ఉంది. దీనికి రైట్ సైడ్లో ఒక పవర్ బటన్ అయితే ఇచ్చారు. దాన్ని ప్రెస్ చేసినట్లయితే బ్యాటరీ స్ట్రెంగ్త్ని ఇండికేట్ చేసే లైట్స్ అయితే వస్తాయి. టాప్లో చూసినట్లయితే 2 అవుట్పుట్ పోర్ట్స్ అలాగే మైక్రో USB ఇన్పుట్ పోర్ట్స్ అయితే మనకు కనిపిస్తాయి. దీన్ని మనం ఈజీగా అయితే క్యారీ చేయొచ్చు. ఈ పవర్ బ్యాంక్ను తీసుకొని ఒక 4 days వాడిన తర్వాత ఈ రివ్యూని చేయడం అయితే జరిగింది. నా మొబైల్కి ఛార్జింగ్ పెట్టినప్పుడు ఛార్జింగ్ అయితే ఫాస్ట్గానే అవుతుంది. 0 to 50% ఛార్జింగ్ వరకు ఫాస్ట్గానే అవుతుంది. తర్వాత అయితే కొంచెం స్లోగా ఉంది. నా మొబైల్ 4,000 mAh బ్యాటరీ. 0 to 100% అయితే 2 times పక్కగా వస్తుంది. 1% ఛార్జింగ్ కావడానికి 50 seconds అయితే తీసుకుంటుంది. అలాగే 0 to 100% ఛార్జింగ్ కావడానికి మ్యాక్సిమం 1.5 hours పైనే పడుతుంది. ఈ పవర్ బ్యాంక్ని ఫుల్గా ఛార్జింగ్ చేయాలంటే 5 to 7 hours అయితే పడుతుంది. మైక్రో USB 5V ఛార్జర్తో దీన్ని ఛార్జ్ అయితే చేయొచ్చు. ఈ పవర్ బ్యాంక్ యొక్క లైఫ్ స్పాన్ వచ్చేసి 500 ఛార్జ్ సైకిల్స్ వరకు అయితే వస్తుందని చెప్తున్నారు. ఇక్కడ మీరు గమనించాలి, ఒక్క ఛార్జ్ సైకిల్ అంటే 0 to 100% ఛార్జ్ చేయడం మరియు డిశ్చార్జ్ చేయడం అన్నమాట. ఈ అంబ్రేన్ కంపెనీ అనేది ఇండియన్ బేస్డ్ కంపెనీ. ఈ ప్రోడక్ట్కి సంబంధించిన లింక్ డిస్క్రిప్షన్లో ప్రొవైడ్ చేశాను, మీకు కావాలంటే చూడండి. ఓకే ఫ్రెండ్స్, ఇది ఈరోజు వీడియో. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, కామెంట్ చేయండి, షేర్ చేయండి. అలాగే ఇప్పటివరకు మన ఛానల్ని సబ్స్క్రైబ్ చేసుకున్నట్లయితే సబ్స్క్రైబ్ చేసి పక్కన బెల్ ఐకాన్ ప్రెస్ చేయడం ద్వారా మన ఛానల్ నుండి వచ్చే అప్డేట్స్ మీరు పొందవచ్చు. జై హింద్.